Hala, anchor channel, Inghap anchor channel. Inghap anchor. Inghap anchor channel. Sir, lo tum. ঐ, ছোৱালীৰ কাৰণে হাত ধৰিব নাপায় দেই। ঐ, ছোৱালীৰ কাৰণে হাত ধৰিছে এইটো। পানী মাৰি, পানী মাৰি। Arloso atum, dune, arloso atum era bana. Arloso atum era bana. Arloso atum le, dunu, arloso atum le, dunu. কৈছে যে আপোনালোকে ৰেলীটো নকৰিব। এইটো অলৰেডি আপোনালোকৰ আগত জনোৱা হৈছে যে আপোনালোকে ৰেলী কৰিব নালাগে। আপোনালোকে ৰেলীটো বন্ধ কৰক সোনকালে। মই ৰিকুৱেষ্ট কৰিছোঁ বাৰে বাৰে আপোনালোকক। কি হ'ল? এই কি হ'ল? Arloso atum dunu. Lasi lam jadu sira nang de. Ni lapu kali. Kachesong along ke ajat akisung ada pon. Ni lo. Choklo ni. Nelitum pateng nang beng sang atum rat atum matha ning chepabot ame. Kachesong abang ke, kachesong ame de bang la-an so si pakka nangji lalo. Neli ahin ke. Democracy nelitum ahok pen akangsai nangji. Hemprek lalo nelitum kangsai. লগত এইটো কৰাটো ভাল নহয়। আপুনি এইটো কাম কৰাটো ভাল নহয়। এইটো আপোনাৰ লগত এনেকা ভায়লেট কৰাটো ভাল নহয়। আমি কণ্ডেম কৰিব বিচাৰিছো। আপোনাৰ লগত Democratic rally spoil কৰাটো আনডেমক্ৰেটিক। আমাক বিথুঙত মিটিং বহিব নিদিয়ে, ৰেলী কৰিব নিদিয়ে। এইটো কোন অথৰিটিয়ে দিছে? President of India আমি জনাম, president of India আমি জনাম যে আমাৰ schedule tribe, Schedule tribe সকলৰ কাৰণে বহুত অত্যাচাৰ কৰিছে, মহিলাসকলক বহুত অত্যাচাৰ কৰিছে। নহয়, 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 আপোনাৰ মানুহে আমাৰ মেইন ডিমাণ্ড হ'ল implement Article 244A। Article 244A যদি ইমপ্লিমেণ্ট নহয়, তেতিয়াহ'লে এক্সট্ৰিম প্ৰটেষ্ট আমি যাবলৈ চেষ্টা ৰেডি হৈ আছো। All over labang ko-an ma kene pot unconditional pen release nangji. Jongsi release le pulo tangte, Dongkamukam mate Vothatlangso thana along gherao program nangji itum dengpon detji. Lasi, pini, itum lahenlo, kesong ke, lasi, pini, itum lahenlo. আপোনাৰ লগত চাওক, আমি ডেমক্ৰেটিক প্ৰচেছত আমি এইটো rally programme start কৰিছো। এই ৰেলীত আপোনাৰ লগত কৰাটো ভাল নহয়, কাম কৰাটো ভাল নহয়। এইটো আপোনাৰ লগত এনেকা ভায়লেট কৰাটো ভাল নহয়। আমি কণ্ডেম কৰিব বিচাৰিছো। আপোনাৰ লগত ডেমক্ৰেটিক ৰেলী কৰাটো আনডেমক্ৰেটিক। আমাৰ মিটিঙত মিটিং কৰিব নিদিয়ে, ৰেলী কৰিব নিদিয়ে, এইটো কোন অথৰিটিয়ে দিছে? President of India Mizoram, President of India Mizoram, আমাৰ schedule tribe, schedule tribe সকলৰ কাৰণে বহুত অত্যাচাৰ কৰিছে, মহিলাসকলক বহুত অত্যাচাৰ কৰিছে, এইটো message prime মিনিষ্টাৰে চাব। আৰু আমাৰ মেইন ডিমাণ্ড হ'ল to implement Article 244A। Article 244A যদি ইমপ্লিমেণ্ট নহয়, তেতিয়াহ'লে এক্সট্ৰিম প্ৰটেষ্ট আমি যাবলৈ চেষ্টা ৰেডি হৈ আছো। All over Karbi Anglong, NC Hills যিমান আছে, এই প্ৰটেষ্ট ৰেলীত যোগ আমি কৰি থাকিম। এইটোৱে ক'ব বিচাৰিছো। Thank you.